뉴스 토픽. 코로나 바이러스 사태가 장기화되면서 우리들은 지금까지 경험하지 못한 경험을 하고 있습니다. 오늘은 우리들의 바뀐 생활 습관과 문화를 볼 수 있는 사진을 준비했습니다. 그리고 의도적으로 마스크를 벗고 상대방을 향해 기침을 하는 행위가 폭행 혐의로 인정이 되어 국제적 이슈거리가 된 내용도 정리해봤습니다. 한번 사진을 보시죠. 3월 20일 태국 방콕의 카페에서 커피를 나뭇가트에 담고 밧줄을 잡아당기면 손님에게 전달이 되는 기발한 아이디어가 나왔습니다. 정말 새롭죠? 4월 2일 중국 홍콩에 있는 스타벅스 커피숍에서 사회적 거리를 유지하기 위해 테이프로 테이블과 의자를 묶어두었습니다. 조금 원초적이지만 필요하다면 해야 되겠죠? 5월 4일 스페인 마드리드의 아토차 기차역 바닥에 사회적 거리두기를 위한 발 스티커를 붙여두었습니다. 5월 4일 인도네시아 자카르타의 자동 현금 인출기 유통업체에서 쌀을 배급했습니다. 기다리는 사람들을 한번 보면은 보호용 마스크를 착용하고 사회적 거리를 두며 기다리고 있습니다. 저희 한국에선 마스크를 사기 위한 줄과 비슷하죠? 그리고 5월 4일 덴마크 알보구에서 보행자 도로를 한가운데 노란색 줄무늬가 그려져 있습니다. 사람들에게 우측 통행을 할 수 있도록 하지만 사진에서는 꼭 그렇게 보이진 않죠? 5월 5일 스페인 바르셀로나에서 차도를 좁히고 보행자들이 다닐 수 있는 보도를 넓혔습니다. 보행자들이 좀 더 넓게 사회적 거리두기를 유지하면서 다닐 수가 있겠죠? 5월 6일 프랑스 니스의 트랩에서 사회적 거리를 둘 수 있도록 기차 좌석에 표기를 한 모습입니다. 5월 8일 태국 방콕의 전골 레스토랑에서 칸막이를 설치하여 서로 비말이 튀지 않게 식사를 할 수 있는 모습입니다. 5월 11일 스리랑카 콜롬보에 있는 세계무역센터에서 엘리베이터 안에 사회적 거리를 두고 이용할 수 있는 방법을 시연하는 모습입니다. 실제로 저렇게 타진 않겠죠? 5월 13일 독일의 엔헨글라트 바흐에서 팬들의 사진이 담긴 실물 크기의 골판지를 축구 경기장 스탠드에 위치했습니다. 우리 축구 선수들이 외롭진 않겠죠? 5월 15일 벨기에 브뤼셀에 있는 프랑드르 중학교에서 개교를 하였고 선생님은 보호용 안면 마스크를 착용하고 수업을 진행하고 있습니다. 5월 19일 일본 도쿄에 있는 일본식 아자카야 법인 키지리 신주쿠 입구에 감염을 예방하기 위해 염소수를 뿌리는 사진입니다. 아무래도 소독이 중요하겠죠? 5월 20일 태국 방콕의 쇼핑몰에서 엘리베이터 버튼을 사용하지 않고 발로 이용할 수 있도록 리프트 스위치를 바닥에 설치한 모습입니다. 참 참신하죠? 5월 21일 포르투갈 카스카이스의 마레칼카르 문화공원에서 맑은 날씨에 휴식을 취할 수 있도록 거리를 두어 그늘막을 설치했습니다. 5월 25일 폴란드 바르샤바에서 학교의 오프라인 수업을 참여하는 모습입니다. 저 아이는 참 수업을 듣기 싫어하는 모습 같습니다. 6월 21일 캐나다 토론토에서 사람들이 야외에서 요가를 할 수 있도록 도미형의 개인 공간을 설치했습니다. 덤 안에 들어가기 전에 사회적 거리두기는 잊어서는 안되겠죠? 다음 사진입니다. 이번 여름 영국 전역에서 열리는 울트라 라이브 폼 더 드라이브인에 참여하는 분들을 위해 주차 장소에서 공연을 볼 수 있도록 하는 가상 이미지입니다. 다음은 만약 영화 시상식을 사회적 거리두기로 치러진다면 레드카펫에 있는 배우의 입장에서 보는 이미지입니다. 다음은 영상을 준비했는데요. 내가 만약 마스크를 벗고 고의적으로 상대방에게 기침을 한다면 그것은 폭행일까요? 폭행이 아닐까요? 한 사례가 나왔습니다. 미국 캘리포니아주 샌호제이에 있는 한 요거트 가게의 CCTV입니다. 흰옷의 백인 여성이 마스크를 끼고 들어옵니다. 뒤이어 히스패닉계 여성이 유모차를 밀고 들어왔었는데요. 이후 둘은 요거트 기계 앞에서 언쟁이 시작됩니다. 유모차에 아기를 태우고 온 여성은 백인 여성을 향해 삿대질을 합니다. 백인 여성은 화가 났는지 갑자기 마스크를 벗고 아이에게 다가가 몇 차례 기침을 반복합니다. 이 아이는 1살 배기의 아이입니다. 캘리포니아주 샌호제이의 경찰은 이 CCTV의 영상을 유튜브에 올리고
이 백인의 여성을 찾고 있습니다. 이 백인 여성에게는 폭행 혐의죄가 적용이 되어 처벌이 될 예정입니다. 마지막으로 맥도날드입니다. M자가 나란히 붙어 있어야 하지만 서로 사회적 거리두기를 실천했네요. 웃음 표시 같죠? 오늘 하루도 즐거운 하루 보내시길 바랍니다. 행복한 하루 되시고 구독과 좋아요 부탁드립니다. 영상을 만드는데 큰 힘이 됩니다. 이상 뉴스토픽이었습니다.